หมอบุญบัดแนวนี้ตำซุ่มกันบัดย่างหนีมันก็ เค่ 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 แต่มันก็บ่ตำเท่านั้นแหละเนาะ เออ เอากิน กิน สากิน เอา เอาเข้าไว้ เข้ามันไว้เฮ้ย ตำคือบักหลายบ่ เออ กราบสบายดีพี่น้อง มาแต่ถ่ายคลิปพี่น้องเอ้ย บ่ทันได้สบายดีฮอดพี่น้อง มากินตำซุ่มนำกัน เอาสบายดีพี่น้อง สั่วข้าวปุ้น เออ แม่กินข้าวก่อน วันนี้นะ แม่เต็มอันละ บรรยากาศ เต็มจาน เอาไปเนี่ยมาเล่นขี้โป๊ะแม่ไปกันอยู่ เอาออกไปนอกพุ้น สิทิ่มเฮ้ยน้ำอันนะเจ้า มาแป้งมา ใส่เฮ้ยบวง เผ็ดเข้าใจหรือ คักๆ เผ็ดแล้วจะห้องปลาแหล่ไปอันซีมเบิ่ง มันเผ็ดแฮงแล้วซีมแล้วจนปากตาย เออ ทางหลังนี่ เอามา เอามา แม่น้องน้ำมนต์ทุกคน เพิ่นหาก็มาแต่ไทย แต่ว่าคักนะเว้ย ผักกะหล่ำนั่นเพื่อน เพื่อนก็มีอยู่ผักกะหล่ำ เพื่อนเนี่ยควันนี่ เดี๋ยวไปนั่งให้ป้าเขาลูก ผักอันบัวละพาก็หมดแล้วบ่นี่นี่ บ่ปะ กินบ่ได้เด้อน้อย กินน้ำบ่มึง กินน้อย แม่ล้างมือให้แม่กินน้ำ น้ำมาม่าอยู่พุ้น ล้างให้พุ้น โอ้ย ตากล้องกัน มาเพ่งมา มา มา พอแล้ว เออ มา แซ่บแซ่บ นั่งเอาบรรยากาศ นี่นะ มาเขาอีกมา ย้ำมาอีกก็ได้แป้ง กินแล้วได้มีแซ่บ เนี่ย เอาตัวบ่เผ็ดบ่ อีแม่นั่ง อ๋อ แม่อิ่มแล้ว เด้ ตัวบ่เผ็ดก็มี ยุบให้เขา ใจ ให้อีแม่นั่งนั่งน้ำอีลอย อีลอยน่ะกินอยู่ เหมย เป็นหยังลูก เนี่ยมันขาด เดี๋ยวนี้รำ โอ้ คักๆ พี่น้องเอ้ย หมอน่ะกินหน่อยเนาะ แซ่บแซ่บ กินมึงเลย คักอีหลี กินได้ไหม อีลอยนั่งลงนี่ นั่งลง หมอนี่คันมียาพิษก็บ่ตายนะหมู เอาแซ่บแซ่บ คันตาย โอ้ย บ่ตายเลยเฮ้ย บ่ได้ล้างท้องได้ บักอ้ายได้เอากระปุ่นเก่าเป่าลูก เออ บ่ บ่ หยิบไปแล้ว พอแล้ว พอแล้ว พวกเอาก็บ่ว่าเนาะ ไปอัน เรื่องว่าอันนี้ อย่ามัน เอาแค่นี้คอยจะตัด อย่ามันแล้วจังล่าง แม่คือมาไว้เด้อ ขอโทษค่ะ จะไปรวม ให้เขาช่วยไปหาไป ไปวังสวยนี่บ่ เขาช่วยขึ้นไปใส่บาตรเพิ่นอยากให้ไป คนมันหลายอยู่เนาะ กิน 8-9 โมง แซ่บแซ่บ พี่น้องเอ้ย มามา คำใหญ่ๆ นะพ่อน้องเดือนนี่ สั่วข้าวปุ้น ตอน 10 โมง อุ้ย ลมเย็น บ่มีผักกินกับเนาะ มีแต่ข้าวปุ้นล้วนๆ เลยทุกคนเอ้ย นิดหน่อยเฮาบ้านเฮาตะกี้บ่หลาย บัดนี้หลายเนาะ ลูกบ่มา มา เขาโรงเรียน เข้ามาโฮมกันมันก็หลายเลย จนลายตาพุ่นแหละ ทำหลียามมื้อแลง แต่ก่อนบ่ค่อยมีเด็กน้อย มาพออ่อนเนาะ ตำบ่หมด 2 โลทุกคน พอน้องเดือนก็ซื้อ บ่าวขวัญก็ซื้อ น้องมวยเลยตำเอาโลหนึ่งกับสองชามจับนี่แหละ โย่ บ่มีบ่พริกอยู่ได้ตำ นั่นน่ะ ลูกตัวบ่มีอยู่นี่ เอาบ่ตัวบ่มี เอาข้าวปุ้นเป่านะจ้ำน้อยหนึ่ง แล้วบ่มีบ่พริกแล้ว เฮาให้ได้เฮาตำนี่ ตำบ่มีพริก แซ่บไหมเพิ่น เผ็ดไหม แซ่บไหม แซ่บไหม แต่เฮานี่เผ็ดไหม บ่าวขวัญสืบปลาแดกแซ่บไหมพี่น้อง อ๋อ ก็แล้วว่าเผ็ดไหม เพิ่นว่าลองเบิ่งดู ก็แซ่บคือว่าได้ทุกคน น้ำปลาแดกตวง กัดกินตามอันนี้ นี่ นี่ปากกัดกิโลลูกนี่ตามอันนี้มันนี่ มันบ่มีน้ำละมือนะ ติด บ่สีติลิ เอา เอา เอานี่ อ่ะ มา มาลูกมา มันบ่อนไกล บ่อนนะพู กินคำใหญ่ๆ ตัวมันจังแซ่บ ว่าไปสิพ่อไหนมันเหนียว ตอนนั้นกำลังอะไร หลาย ลูกจ้างปากใหญ่โหดตกหัว นี่ ขอบคุณค่ะ เด้อ ปากตาย มากินตัวนี้เข้าไปแล้ว เออ ส่งว่ะ บ่ บ่ บ่กิน บ่กิน ล้างมือแล้วก็อย่าลูก อย่าชดเพิ่น บ่กิน บ่กิน กินแล้วเพ้อเพ้อค่ะ เอาไว้กินตู้เย็น สิเบิ่งไปกินแซ่บ ไปอยากล้างกินใหม่เด้อ หาเล่นไปลูกไป เรากินบ่ได้ดอก กินบ่ได้บ่ข้าวผัดนะ เออ นั่งเล่น จนพ่นตาจานทุกคน จนสิเหี่ยออกตอนเทนะคะ ผู้ตำตั้งแต่ตำเนาะ จนบ่จักถั่วจางว่าเผ็ดว่าเค็มเนาะ นี่หน้าที่ตำ เพราะแนวหมู่บ่ได้กินเลยเนาะ เด้ผู้ซีมกับเสือดำมันเด้ เนี่ยมันเผ็ดโพดบ่ คันเผ็ดพอสิได้หนึ่ง อันนี้ชิมก็ไว้จนปากจืดจะเลย จนอะไร มันเผ็ดแฮง งานแบบนี้แซ่บ เผ็ด อันนี้มันแซ่บ เจ้าที่แต่บ่มีกับปูน้อยกินกับอีก เข้มละ ยังกว่า เข้มน้อย เป๊ะ ได้หลายกะหล่ำ มันกินตำรวจ นั่งอยู่ในทีมงาน ปั่นเขาได้ค่ะ โชว์เกาหลีทุกคนเลย กำลังเริ่มต้นสิไป จันซื้อมาน่ะ ดังมันนี่บ่ ดังแล้ว เดี๋ยวเขาตัดหญ้าพวกนี้ บ่ เครื่องปั่นของเอื้อยกันเนี่ยนี่แหละ เออ ปั่นอันนี้เนาะ เพื่อนโต เสียงเครื่องปั่นบ่กิน เสียงกบใหม่ ปั่นเนาะ ตัวนี้คือเสียงสตริง บ่มีบ่เว้าแล้ว นี่คือบ่แม่น ทีมงานนี่บ่จักหาใหม่ งาน เราอันสิพาตัด ทีมงานเฮ็ดเตียงบ่ ไผ บ่ นั่นจอย สั่งมากินดีกว่า ของมันขาย มันขายกับมันขาย ไผ นี่นะเขาขายปั่นน้ำปั่นเด่นกำลังสิขายปั่นหน่อไม้ อันนี้ฮะ ปั่นมะ บ่แม่นอันนี้นะ บ่แม่นแนวปั่น คือเสียงเขาซี่ อันนั้น คือเสียงอิหยังก็ เพื่อนแม่บางบ่ แม่นเขาจะเฮ็ดอะไร เฮ็ดใหม่นี่ เงินบ่น้ำปั่นนั่นแหละ กินปั่นอะโวคาโด ตามโมกินนี่ เอากินไปแล้วปะซะ เอาไปถิ่ม แม่นยังมันหมด มื้อนั้นน่ะ ให้โมดา โมดากระดูดคำหนึ่ง ให้มากิน กินห่อหนึ่งกินเลยเนาะ ชดคำใหญ่ดีกว่า เอาจากหวานๆจังหน่อยนะ ไว้แล้วพี่น้องเอ้ย หวานมัน โอ้ย ก็หวานมันนั่นแหละ มื้อนั้นใส่ตู้เย็นอีก น้ำปั่นหมวยเอ้ยนั่นน่ะ ก็คงเครื่องปั่นบุกกันแนวนั้น คืออยู่พี่ได้ เสียงนี่เสียงเฮือนอย่าวางเฮาว่ะ เออ เขาเจาะประตูบ่จ๊ะ เข้าไปเฮือนทางเฮือนเบา บ่นะ เฮือนแม่วาง ไปทอดออกสีกันไป เอามันจะจะแล้วบ่ แล้วอุ้ยนะ ผู้ใดก็บ่มีหลักฐานเลย ไปเบิ่ง ไปเลย เดี๋ยวบัดกระเด็ดงานไปขอเทียนกันอยู่เดียวนี้ เห็นบ่ เนี่ยพอโฮมเสียตะกี้พากันไปเล่นกับเอื้อยตลกสอนกันไปดูไฟฟ้าผูกๆ ไปแล้วมีแต่เฒ่าแก่เก่า งั้นเดี๋ยวเอาเลยโทรศัพท์อยู่ อ่ะ ผู้สั่งเผ็ดๆ น่ะคือแปลกๆ เลย ไผ เจ้าอันนี้ ไม่ แปลกๆ ก็เกินกำลัง เกินเป็นหลาย กินหลายบ่ได้เฮา ลูกเฮาสิเผ็ด โอ้ย ถึงกินหลายบ่ได้ มันเหนียว ป้า หลายบ่ได้ คันโตกินน่ะ ลูกโตดูดนมมันเผ็ดนั่น หัวนมตัวนั้นไปเอา บ่ว่าเผ็ด โอ้ ลูกเองกำลังนอน เรื่องเดียวอู่จะถือในนี่แหละ กินบ่หลายดอกบ่ว่า เป็นอะไรเมื่อคืนนี่ เดี๋ยวลูกเผ็ดทางออกตำลังหมู่ เอาเหลือประสางผู้เดียวบัดนี้ทุกคน เขาบ่มีลูกน้อย ย่านผัวเผ็ด ย่านผัวเผ็ด ย่านบ่ดูดนมบ่ เออ ดูคนอิ่มมันบ่ดูดนมนะ เนี่ยดูดนอนเลย ที่จะว่าจะสิได้พอเพิ่นออกเฮือน เออ ใช่เลยล่ะ เป็นอู่หยอกเลย พอจาม ลูกหลับไปได้บัด ลูกตื่นแล้วก็สั่น พอจามนะเนี่ย โอ้ย บ่ไหวเด้ จะเลย แล้วหลับไปได้แอม หลับไปได้แอม เรื่องผู้หมอบ่ ผู้หมอบ่ได้นอนดอก ถ้าตีนขี้อยู่ถ้า เอาบัด เอาหมากจามมา หมากจาม ปุ้นเก่า อย่าไปกินมัน เบิ่งมันอยากกินได้ อยากว่าอยากเบิ่ง ไปอยู่เมืองลับแลบ่ได้เด้อ กินแต่มันอยู่กินเพลง เบิ่งมันกิน จ้อยมัน แล้วทุกคน น้องมวยสิได้ลาคลิปแต่เพียงเท่านี้ทุกคนเลย เจ็บท้องเจ็บแท้ บางเลยทุกคน แต่ว่าก็ยังเหลือบ่หลายปานใด แป้งเขาเอื้อนบ่นะ